ជាទីគោរពរាប់អានលេខទី 5ក្រកឡើងបានមកជួបបងប្អូនសាជាថ្មីទៀតហើយការពិសាស្ត្រដាមុនខ្ញុំបានជូនទស្សនារបស់ខ្ញុំដែលបានលើកយកបញ្ហាការបោះឆ្នោតជាតិសម្រាប់អាណត្តិក្រោយនេះដែលរដ្ឋាភិបាលជាយួននៅក្នុងពេញបានសម្រេច ជាឯកជននៅថ្ងៃ25ខែមករាដោយទាំងមិនព្រមអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិដែលជាគណៈបកប្រចាំធំជាងគេឲ្យចូលរួមក្នុងការបោះឆ្នោតជាតិនេះដាច់ខាតរួចមកហើយខ្ញុំបានលើកយកហេតុផលសពបញ្ញាដែលគណៈបកកញ្ចេះយួននេះបានរកវិធីដ៏ព្រៃផ្សៃមុនពេលលេខច្បាប់រដ្ឋធម្មនុញ្ញ គឺឌេរីឆានហ៊ុនសែនបញ្ជាឲ្យកងកម្លាំងបណ្ដាប្រវត្តិទៅចាប់លោកកឹមសុខាប្រធានគណៈបកទាំងមានអភិឯកសិទ្ធដោយទាំងមានដីកាចាប់ខ្លួនពីតុលាការនិងចាប់រំលោភសិទ្ធិបុគ្គលដែលកំពុងដេកគឺនៅប្រាអាត្រៀតដូច្នេះកម្ពុជានៅក្រោមរបបឌេរីឆានហ៊ុនសែនបានធ្វើឲ្យកម្ពុជាមិនមែនជានីតិរដ្ឋ គឺគេប្រើច្បាប់ព្រៃទូវិញលើកទីចាប់គ្រប់គ្រងសុខាឌេរីឆានេះមិនបញ្ឈប់ត្រឹមនេះទេគេបានប្រើល្បិចថោកទាបបំផិតបំភិនលើច្បាប់រដ្ឋធម្មនុញ្ញគឺគេធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិដែលប្រើតុលាការមិនឯកគ្រីគឺតួអង្គចៅក្រមសន្តិជាតិបកជនដែលមកពីគណៈបកប្រជាជនទាំងអស់ មកកាត់សេចក្តីក្នុងការរំលាយគណៈបកសង្គ្រោះជាតិដែលចោទប្រកាន់ថាលោកកឹមសុខាជាប្រធានគណៈបកនេះជាជនក្បត់ជាតិហើយរឿងចោទលោកកឹមសុខាជាជនក្បត់ជាតិនេះទៀតសោតក៏គួរឲ្យឈឺចាប់ខ្លាំងណាស់ព្រោះការចាប់លោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិនេះជាង 6 ខែទៅហើយតែតុលាការរកកំហុសចាក់ស្ដែងពីបាត់ក្បត់ជាតិនេះមិនឃើញសោះតែឌេរីឆានហ៊ុនសែននៅតែមិនដោះលែងលោកទៀតតាមការចោទប្រកាន់ពីបាត់ក្បត់ជាតិនេះបើរកកំហុសមិនឃើញទេអ្នកដើមបណ្ដឹងត្រូវទៅដោះលែងអ្នកចុងចោទបានសេចក្តីថាមើលលោកកឹមសុខាគ្មានកំហុសទេហើយគណៈបកសង្គ្រោះជាតិមិនអាចជំនីបានដាច់ខាតគឺរដ្ឋាភិបាលហ៊ុនសែនត្រូវតែប្រគល់ ភាពត្រឹមត្រូវទៅគណៈបកសង្គ្រោះជាតិរួមនឹងមន្ត្រីជាន់ខ្ពស់ទាំង115រូបទៅសងអស់លោកទៅលោកវិញទើបសមមានឈ្មោះថាជាប្រទេសដែលគោរពច្បាប់រដ្ឋធម្មនុញ្ញនិងគោរពលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដពេលនេះបងប្អូនបានឃើញភាពគម្រក់ថោកទាបនៃរបបឌេរីឆាននេះច្បាស់ហើយ គឺគ្រាន់តែខ្លាចគណៈបកខ្លួនចាញ់ឆ្នោតគណៈបកសង្គ្រោះជាតិក៏ស្រាប់តែបង្កើតជារឿងរ៉ាវផ្សេងៗហើយចោទគេដល់អត់មានការអៀនខ្មាស់សោះនេះជាអំពើថោកទាបដែលគួរឲ្យខ្មាស់អៀនសម្រាប់មនុស្សមានពូជដំបូងល្អខ្លាំងណាស់ឥឡូវនេះបងប្អូនរួមជាតិបានឃើញភាពថោកទាបនៃពួកគណៈបកប្រជាជនកម្ពុជាដែលមាន ឌេរីឆានហ៊ុនសែនជាអមគតិនេះហើយតើបងប្អូនរួមជាតិគួរទុកឲ្យគណៈបកនេះដឹកនាំប្រទេសតទៅទៀតបានដែរឬទេមិនបានទេបងប្អូនបើទុកឲ្យគណៈបកយួននេះបន្តមួយអាណត្តិទៀតមេដាកម្ពុជាយើងនឹងប្រែក្លាយជាប្រទេសចាំប៉ាឬកម្ពុជាក្រោមទី2មិនខានឡើយបងប្អូនបានឮនិងបានឃើញនឹងភ្នែករួចមកហើយ តើឌេរីឆានហ៊ុនសែនបានបើកដៃឲ្យនិគមជនយួនមករស់នៅក្នុងប្រទេសយើងដោយសេរីបែបណាតាមឯកសារថ្មីៗនេះនិគមជនយួនបានសម្រុកមករស់នៅក្នុងប្រទេសកម្ពុជាយើងលើសពី5លានអ្នកទៅហើយបាទសូមបើកបញ្ជាក់នេះជាសម្ដីរបស់លោកឌីការីតគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងបាទសូមបើកបញ្ជាក់វិញ ឯលោកសំរងស៊ីបាននិយាយនៅក្នុងពេលថ្មីៗនេះថាគាត់មានអារម្មណ៍ដឹងខ្លួនថាខ្មែរយើងរស់នៅក្នុងប្រទេសរបស់ខ្លួនឯងដូចជាដឹងខ្លួនថាខ្មែរមានចំនួនតិចជាងនិគមយួនទៅហើយមួយចំណុចទៀតឌេរីឆានហ៊ុនសែនមិនខ្វល់ពីប្រជាពលរដ្ឋខ្មែររាប់លាននាក់បានធ្វើចំណាកស្រុកចេញទៅប្រទេសជិតខាងជិត2លាននាក់ទៅហើយដែរនេះ
ជាមហាគ្រោះថ្នាក់ដល់មាតាកម្ពុជារដ្ឋសហវិមផុតបើសិនជាខ្មែរគ្រប់រូបប្រងើយកន្តើយនឹងរឿងខ្មែរធ្វើជាណាស្រុកហើយចេះតែបើកព្រំដែនឲ្យយួនចូលមកស្រីចិត្តឥតច្បាប់ទម្លាប់តទៅទៀតនោះហើយវាមិនមែនមានតែបញ្ហាចំណាស្រុកប៉ុណ្ណោះទេគឺវាមានបញ្ហារាប់មិនអស់ថែមទៀតដូចជាព្រីឈើរ៉ែសត្វបែបយ៉ាង ไต่ซึ่งตะเลสมดไม่ชาเจียดสับแบบยางปัญหาเสียสะปัญหาปูรณะเพียรตึกได้และเต้าขาดมองตัวยวนนังเสียนผู้อ้อยรนทดบ่มพดละนี่ยี่มองรวมมองวิ่งบ้าบ้องโอนรวมเชียดเนื้อแต่บรรดาทุกอ้อยที่ริชานนท์ใจนี่เลยบรรตอมนายแต่มวยอนาเทียดเมียดากรรมเชียยืนหนึ่งจอบอ้อยบ้องโอนรวมเชียดจะตีกรุปราการพิชภาดามุน ខ្ញុំបានជួនជប់មកនៅបង្ហាញនៅដំណោះស្រាយអំពីការបោះឆ្នោតនៅថ្ងៃទី25ពំបួនកក្កដាហួយមកហើយតែទន្ទឹមនឹងការយល់ឃើញរបស់ខ្ញុំខ្ញុំក៏បានឃើញបងប្អូនខ្លះបែរជាបញ្ចេញមតិមិនស៊ីចង្វាក់ជាមួយនឹងមហិច្ឆតាបោកប្រាស់របស់ឌីរិឆាហ៊ុនសែនសោះក្នុងបញ្ហានេះខ្ញុំមើលឃើញ มนุษย์ที่กรมนำเขียนช่วยจำรุ่งอดีตชาวสายมันต่อกันลำนายต่อตัวเตี้ยคือกรมที่มวยคือกรมและกัดมุกจังช่วยหรือไอออฟเชี่ยวตำแหน่งตัวนึงระบอบเดริชาลนไซน์ได้จีเนะบ่มพลายมีดากรรมปีจีดูชนะกรมผู้อาลูกนี่เชี่ยกรมกบฏเชี่ยกรมช่วยบ่มพลายมีดากรรมปีจีอ้อยหรือเลี้ยงชับบ่มพดกรมที่ปี กรมได้จ้องสวยโรงเลียบสการะโดยนึกนานถ้ากรมคลุ้นในบังเกิดมันชีคณะตะมุ้ยเอาจูจะเปิดกูดคงจะนำปัตติเตียโดยสังคมทางคณะตะคลุ้นไอ้บ้านอาสนะขนมสเพียกละกรมนี้ช่วยมันความต่อเตี้ยปลุกเนี่ยให้เติมดังถาผู้อ้อลูกไอ้นี่มันอาโยชนะโดยคณะป้าปิจิชนมาได้ขาด พวกคณะปฏิชีวนชีคณะปะเลงมุ้ยห่างลุยมันลอมชีคณะปะเจ้าลุยเกียรติโดยชนะพวกกรมมาลุกชีกรมโตรจึงเกรอยเดริชาลนแตนทั่วชีนโยรัฐมนตรีดำไว้บำพลายเมียดากรรมชีเอาโรลีบานอย่างชับผมพดตัวเองเดขนมขนาดนี้ตามดังที่ครองสรกมอง ถ้าเมียนบองปูนขมายเชียงมวยจำเพียงประเทศแต่คลอบตรไลหนึ่งตุกจัดเลยคณะป้าสงกรเชียดลูกมานสำหรับเจ็ดมันไปจูร่วมของข้าบอชนาลอนัตแต่เดริชาลนแตนมานกำนัดตัวไทยมาเพย์ผมวนกะกระดาคางมุกนิลอยดาวลูกโยธาคณะปะนากระดอยเอาใจที่จูร่วมบอชนาลูกเมียนในทางจิตปุ้ยสวยโรเลียสการะ คือสัตย์ใจกรมมนุษย์ได้หนึ่งจูรวมสำลักมีดากรรมปิจิยงตะมรองตรองสมัยนี้โสมอโลกได้บ้านสมัยจัดคือบ้านนี้คิดมือพองจ่อตาอโลกเรียนคิดคืนเจตหาจับปีสันติสัญญาสันติเพียรที่กรงปารีสเซอร์มองตามปิจิยงมาปอนผมบูรณ์รอยกาศสมุยตาเดริชาลนแสนได้กรุบสันติสัญญานี้มาดองนาที จำลายขณิตกองแต่สักคือเมียนตะการกำเรียมถูกอัดตะกุมเมียนตะการกำเรียมกำไห้สำลักสำลักลุยสำลักสนาวโซปันหนึ่งพร้อมสำลักสนาวต่อประรดเต็มต้องดูชนำปีปอนดับใบกระดามในยี่รูมหมอกเดริชานิมันได้กรุบชั้นแจ้งระบอบปิจิบรัดเชี่ยมจักรตีมันดองนานอยคือวิจวนชลีหรือตะที่จะได้เพียบระบอบปิจิบรัดเชี่ยมจักรตีตามม ปื้ปรีใส่ระบอกเยี่ยรวเวจีอาดัดขมายกระหอมหนุ่ยบอมปูนรวมเจตจิตีกรุปราบานเขียมจะเอาแต่มุนเขียมเยี่ยลูกนี่เตอฉันสมองวอดับบอมปูนคุณขมวยต้องออกเคลียร์ที่เนี้ยคราวกลางรวมที่ช่วยส่งกรุจิตเมตตาภูมิยืมบานได้หรือเปล่าเมตตากรรมพิเชยยืมมันลองดำเนินการมวยดอกแสนทุนกรุ อากาศสารนี้ดักนอนปฏิเวจีอายองยวนหนึ่งที่อายองจันทร์เกียรติมลหาเวียนมันอายกาเฟีย
ប្រទេសជាតិខ្មែរឲ្យនៅគង់វង្សជាតិខ្មែរបានទៅទៀតទេមធ្យោបាយមានតែមួយគឺយើងត្រូវតែទម្លាក់វិរិខាលុនតែនឲ្យបានដោយការធ្វើពហិការមិនទៅបោះឆ្នោតលើថ្ងៃ29កក្កដានេះជាតិខាបើសិនជាគណបក្សសង្គ្រោះជាតិមិនបានចូលរួមទេនោះហើយអស់លោកតែខំបង្កើតជាគណបក្សសូសាយទាំងឡាយនោះក៏ត្រូវទៅដកវាវិញជាបន្តដែរកាលណាយើងផ្ដួលពួកពេញចេះបរទេសនោះបានហើយនៅអាណត្តិក្រោយពេលអស់ពីបីសាយអេរីកាណុនតែនោះហើយប្រទេសយើងប្រែជាប្រទេសសេរីបងប្អូនអាចប្រគល់ប្រជែងគ្នាបានដោយសេរីមិនខានពីខ្ញុំបាទជាថោកថាវិជុខ្មែរពិភពលោកភាពរៀងជូនបងប្អូនស្នាប់ពីរដ្ឋនេះតាការរមរិចដោយសេចក្តីគោរពរបស់អនុស្រឡាញ់ដ៏ស្មោះទុំអគុណសូមជម្រាបលាវិជុខ្មែរពិភពលោកជាទីគោរពរាប់អានខ្ញុំសូមអភ័យទោសដល់ការផ្សាយវិជុខ្មែរពិភពលោកនៅថ្ងៃប្រហ័សម្សិលមិញនេះស្គាល់តាមស្គាល់មានតែស្បែកដំណប់ឆ្អឹងបាទពីស្ទើរតាថាអញ្ចឹងទាំងនេះព្រោះមិនសូវមានរឿងអ្វីយកមកជម្រាបនឹងពីព្រោះខ្ញុំអស់កំសួលអស់កំសួលរលីងគិតថាសុំទម្រេតខ្នងបន្តិចព្រោះកាលពីយប់ថ្ងៃពុទ្ធក្រោយពីជំរុះរើបញ្ជីរេនៀងសមាជិកសហគមន៍បរិយអង្គរដែលខ្ញុំបានយកអាសាចូលមកទទួលវិញការដឹកនាំបន្តពីលោកប្រធានអង្គសៀមដែលសូមចូលនិវត្តមែនទែនហើយនោះបាទបញ្ជីរេនៀងនេះចាំបាច់ត្រូវតែធ្វើសង្កេតយានាពីព្រោះមានការតវ៉ាពីសមាជិកមកច្រើនឆ្នាំហើយដែលអ្នកខ្លះបានបង់ប្រាក់គ្រប់ចំនួនហើយតែក្នុងបញ្ជីមានកាត់សម្គាល់ថានៅបង់មិនទាន់គ្រប់អ្នកខ្លះបានដកខ្លួនចេញពីសហគមន៍ហើយតែឈ្មោះនៅមិនទាន់លុបចេញតែខ្លះមានឈ្មោះស្ទួនបាទហើយអ្នកកាន់បញ្ជីប្រើប្រព័ន្ធ Microsoft Excel សម្រាប់កត់ត្រាឈ្មោះសមាជិកដែលមានចំនួនប្រមាណ700ថ្លៃហ៊ុននោះខ្ញុំដែលមិនធ្លាប់ប្រើ Excel សម្រាប់ធ្វើបញ្ជីបានជួបប្រទះបញ្ហាជាច្រើនដល់ថ្ងៃអាយុក៏កាន់តែជរាណេក៏កាន់តែអ៊ីវកំឡុងកំហែងក៏ចេះតែចុះខ្សោយខ្ញុំជម្រាបបញ្ជីបានមួយកម្រិតដោយទាញយកឈ្មោះសមាជិកទាំងឡាយដែលបានបង់ថ្លៃហ៊ុនគ្រប់ហើយយកមកនៅមួយដុំជុំគ្នាខាងលើនឹងទុកឈ្មោះលោកអ្នកដែលបង់នៅមិនទាន់គ្រប់តាមការកំណត់ដោយគណៈកម្មាធិការមុននោះខ្ញុំនៅមិនទាន់មានលទ្ធភាពសក្តាយដែលជាសមាជិកបរិយអង្គរនៅលើទំព័រ website បាននៅឡើយទេព្រោះនៅមានជាប់ជំពាក់បញ្ហាតិចនិចខ្លះនៅកែខៃមិនទាន់រួចនៅឡើយបាទតែយោងតាមការជំរឿនជាថ្មីលើនេះឃើញថាជាហ៊ុនដែលសមាជិកបានបង់គ្រប់អស់ហើយមានជាង440ភាគហ៊ុនបាទខណៈដែលយើងមានចំនួនហ៊ុនទាំងអស់735ហ៊ុនឃើញថាប្រមាណជា210ហ៊ុនទៀតនៅបង់មិនទាន់គ្រប់ខ្ញុំចង់ជម្រាបលោកអ្នកនាងជាសមាជិកថាអ្នកដឹកនាំគម្រោងសហគមន៍ចាស់អាចនឹងមានបានធ្វើសេចក្តីបំភ្លឺគ្រប់គ្រាន់ចំពោះសមាជិកប្រព័ន្ធនឹងការចាំបាច់ត្រូវដំឡើងតម្លៃប្រាក់ហ៊ុនដែលពីដើមដំបូងយើងបានកំណត់ថាមួយហ៊ុនតម្លៃ1000ដុល្លារតែដោយក្តីលោភលន់ចង់បានដីនៅជិតខាងថែមទៀតក៏កើតមានការសុំបន្ថែមតម្លៃហ៊ុនតែវិធីកម្មបែបនេះមិនមែនជារឿងចម្លែកផ្លែកអ្វីនោះទេព្រោះតម្លៃអចលនវត្ថុភាគច្រើនច្រើនតែមានតម្លៃខ្ពស់ជាងពីមុនការសុំតម្លើងថ្លៃពី1000ដុល្លារទៅជា1300ដុល្លារនេះគឺ200ដុល្លារពីចង់ប្រមូលយកទៅទិញដីមួយដុំនៅទល់មុខនឹងបរិយអង្គរម្នាក់ម្ខាងនៃវិថី Chicken Road តែខ្ញុំមិនដឹងថារឿងរ៉ាវវាយ៉ាងណាទៅទៀតនោះទេព្រោះតែខ្ញុំបានដែរចេញពីគណៈកម្មាធិការនយោបាយឬគណៈកម្មាធិការប្រតិបត្តិនេះ
ก็เพราะมีสุระกิจจังเฟื่องในบริเตตามเป็ดช่องกับกำโตรกลมโรงติงได้ได้จุ่มเรียบนึงของได้เพราะคืนท่าเจ็ดตีตั้งหล่อสำหรับเป็นอนาคตน้ำไหลกันเนาะก็มันเจ็ดไหลมาหนาตายไอ้เหล่านี้เอลเวียเวกันลองเต้าจางสามให้ไม่จานได้กี่บ้านกำลังไฟบันเต้ตุติหายบริยังก็ครามการดักนำระบาลโลอาเสียงก็รีไรจำโนลนุตติดจำโนลมินเซาเมียนแต่จำนายเมียนเชียประจำประเภทมินเมียนสิกไรอธิบายความสำลาเพียบเพื่อเอาวิทาวิการระบาลุมโรงกาดาวสลับเมียนซอลรับสับเหมือนก้อนหนูซอลตายเชียงเหมือนเหมือนตลอดปานยืมมันโยสลับนี้ขนองจำนาวเนี่ยคือกาดำไปสมาคุ้มดำไปสหคุ้มท่าหนึ่งบัดตุ่มปัวอันนักจ้าหาเงี้ยมาจับน้ำเปิดไม่จับปิดท้ายทีมวยมิถนาปีปันดับรำไปนี่เต้าดาวหนึ่งมินชี้กระกายเรื่องจ้าจ้าดาวบัดตามเกจจะเจจะโจ้ระบักเมย์เมย์ชำอาจโยกเสเซเจประลาวโลกบ้านมือกบาลอย่างท่อมอย่างนี้ปัจเจกพุทธโลดาวโลกบองมองปาปียงในเนตีนิรัตสะหมายประจำทางในประวัติบาลชุกมาพิภพเราเยอะโลกบาลลูกใดโจมาช่วยจรงเกการวามเรียงโกตรงไว้ด้วยระลุ่มโลกบาลกราปีสไนกุมนิตในปีสำนังสร้างสังสำนองเซ็งๆขนองมัชฌิมันโดวัปทรคมาวิภูกโลกได้เชียบแบดโดงในสหกุมหรือภูมิคมาบรายองโกนิหายโลกกบังสนากุมนิตโรคลุยมาช่วยอปธรรมการเงียเซ็งๆเดี๋ยวที่แท้คือการจูลกรมหุ้นฝึกปล้องหายมาเฝอปล้องอายุทำไมอายุอาจจะน้ำซองกัดนุ่มก็โดยเฉพาะโอกาสเอาสมาชิกโจลหมอกมิ้นตู้นาตีสะกำหนดน้องสหกุมอาสมอคุณลูกบองน้องปาปิยงจึงพวกกุมเล็ดสมอาสมาชิกด้วยเจนไฟอุปถัมประจำสนามคือมวยหุ่นมวยรถดลาคล้องมีสนามครั้งนี้เหตุบานตัวการกำโตรปีสมาชิกมาภายในหายสงสัยนี้มิ้นลูกกาซานปีรอยดอลลาร์สำหรับหุ้นจำนวนปีระหว่างโลกโลกพีเตอร์อุ้งปีออสเตรเลียโลกสมช่วยปีชนำเกี่ยวกับปีรอยดอลลาร์ยังมุ่งนี่เป็นได้โลกเลียวซีมองเฮงปีแคลิฟอร์เนียประมาณเพียร์วิเซกตินระหว่างโลกเอาช่วยพอได้สมออกุนบ่าสมออกุนแต่โลกเนี่ยเนียงปรัชนาจังช่วยเบรงโกเมนทาช่วยเป็นไฟเพลิงอากิสนี้หรือติงบายองโกช่วยจึงจำช้ำภายหนึ่งช้ำองโกเซนเซนตีสเปลปุ่มเย็นสมาชิกตัวสูสกตุกมันทาดำไปชั่วชูเรื่องประประแต่บานเต้าเพื่อข้อวิธีโดยเฉพาะสะตัวประเภทแบกโฮสำหรับจีสำหรับกายไปเชียยกตุกก็โกลเชอร์จวลบกนำเชอร์จะได้อาจจะพิเศษดำไปอากรยืนส่วนซ้ำดำไปบ้องไฟเฟอร์ไซต์แพลนนั้นโทโปกราฟิกเซเวย์เอ้ยเรียงโกบะพระเชมส้มจำเรียธาจำนวยบอลลูนเนียงมาออกบริยังโกนี้จิกาสันซ้ำทรอดบอลลูนเนียงไปก็ถ้าเชมบ้านบ้านบ้านกูลาวน์มวยเซียงจีดนักน้องบัญชีเรียงเนียงดำไปกัดตราตะบอลลูนเนียงช่วยมาเยอะหนึ่งรับมันโจ้จีประดานต้นตบอลโลนเนียงบ่าโดยช่ำบานจำเรียกกาปีไงมุ่นมาดาวหายจากประดลามวยดลามวยดลาแต่โลนเนียงช่วยมาตอนหนึ่งเหมือนไทม์ตัวเลยต้นตบอลโลนเนียงหายนับเป็นไงมวยดาวเยอะเงินจำนวนเยอะหนึ่งใจเพียรเรียบนอดำไรฉน้ำตอนนี้ก็นางบานตัวตัวพอกำไรที่สมามาตตอนนั้นจำนวนพระในโลกในนี้ปัดดักตัวน้องบริยังโกเปลนี่คือเปลจะยืงกับพุ่งตัวตัวการจำนวนจะที่ผมพอดนี่ยิ่งทรบานจำเรียกตั้งแต่ปียืงจับดามลังเซต
ุ่มนิดมันกลายเป็นอย่างโก้การปิดน้ำปีปันดับมุ้ยดับปีมันละตายเยอะนั่งเฟ้ยจุ่มมุ้งเยอะมันด่าตุ่นสร้างมาเชื่อมันโดนว่าปะทว้าทำไมดังนี้สหกุมขมายเราจุ่มบีศาสตร์บาลโลกในนี้จะสมาชิกมันช่วยยืนย้ำก็มันดังที่ปะทว้าไว้โลกในนี้มาได้เยี่ยงยอดท่าเป็นสมาชิกมันเต็มแน่ตีแต่บางเล่นทุกจัดคณะกรรมการปฏิบัติบริองโกก็บางบางเห็นลุยตอนน่าอ้อจีจางสลับบางรีกาทุ่งทุ่งไอโลกคะแนนตกไอเจริค้ากบาลรีกาว่าขวายหาท่าจำโน้นในจำนายเรียนมันเน้นเราใช้ปีขึ้นหนุ่มตีแต่ก่อนนะซึ่งมันเน้นจุ่มเปียบเวินจมูกหนึ่งเสน่ห์กี้โดยวัดอารามครับดาวจุ่มแปะบ่มโนทะเนียกี้หายอันนี้ยังกันเราเศร้าบาดท้องบันเต็งมันตัวทองได้พร้อมแต่งได้มวยแต่งอย่างตุลุ่มตุลีปีละหกสิบปีเอเคมันโตเต้ลงในนี้เรื่องแต่เมียนสมน้องสร้างซองเอาไว้แต่กูเอาซ้ำในกาตรำบากบอรถยนต์เฉียดช้าเมาตกมือหมอกเละหมอกขมสารไอ้บ้านปีเจ็ดมาซี่เพื่อจะเที่ยวบ้านชุมเรียบบนนี้ที่จางดอมหายก่อนยื่นประกาศกับช่วยคำโปรยังจูรุ่มช่วยเธอเอาศพบันนี่คลายติดจิตกับปิดเพื่อไม่แม้จะเรื่องเงสุไลเจอไอ้เพื่อบ้านมาฉันต้องยื่นเรียบลองเตียธามาเยื่อเฟื่อคนตายบานอันยิ่งแต่ปนังซีกลมเฟื่อหล่อจริงนี่ในน้าเกรมฮัตเนยโบราณปีฟิลาหรือปีนิวยอร์กหรือปีฟลอริดาทำไมหมกเลยไว้ดาเกอไอเลนบ้านเราก็บาดเจ็บเป็นซีโลนี่เนี่ยจะตีในไตรอันบานใหม่นี้ยังบาดบานจุ่มเรียบท่าโลกประสาหรือพีเตอร์อุ้งที่รัฐวิกตอเรียประเทศออสเตรเลียบ้านชาลุยมาอุปถัมภ์เรียงโก้สำหรับสามนี้หนึ่งสามกราวจำนวนปีร้อยดอลลาร์ราปีนี้โลกมึงโลกแปลงเกียรติแต่สำหรับช่วยองค์การกับปะต่อบ้านช่วยวิชุขมาปีพบโลกมันเนี่ยมันร้อยดอลลาร์ของได้หายทานจังเอาไฟตึกตากาแฟนอกชมบาร์มาร้อยสามสิบบุญดอลลาร์จีดป้าสมออกกุนโลกอย่างเรียกเราว่าเดินบ้านชมยกลุยเต่าทางโลติงเอวาเอวันยกหมอกดักชุมรมสวยแต่จะเกดันแล้วปีโลกประเทศออกซื่อมาคือติงสนำเบาเขาอาวติงสนำบังสันตัดแหลดเนี่ยเมาเนี่ยอยู่ด้านยมเป็นเต้นมันแล้วเบาเขาอาวเขาอยู่ว่าคือตั้งแต่ปีนวัดดําไรโซจังเต้นเราเรียนอะไรเพิ่มเติมผมแท็กยำเอาคนไอ้จำมันได้มีหนึ่งใบทั้งสี่ยุบรายจึงจันตุนตรำตุนตรำหายก็ยกประหารทำซะว่าไงจำเรียนเบาหนึ่งมาสกินตุนตรำหนึ่งโรคบุตรตองบาดเอาเพลิงมาโจลเตาบังบอลมาซีนหนึ่งบ้านเตาจะใส่ห้าวหลอกมวยสุดแพ้เอามาช่วยรู้มาซีนเบาเพื่อการต้องทำกับพริกเจ้ามาไงมาฉุบงวดสุดจับสุดจับหายทุกการจะนึกบานให้ยกแต่จะลงมาซีนสมงวดเยอะแล้วอันเขาเอาว่าเสียเปียจำปุกการพริกช่วงมันซับเฟอร์ไซส์ไอ้แต่คนไอ้มาเพจร้านเพจเยสน้องจัดการเอาจากอ้อแต่เราไม่จำมารับน้ำมันไอ้ปลาเปรยุบเงาบรรทุกมันนึกคลายขมาวหรือโรงแช่ตั้งได้ท่าขมาวหรือขวนยื่นไม่กล้าปิดเผยเมื่อคนขมาวฉลาดไปกว่าท้าจะน่าจะปลื้มสมบัติขี้กลัวเตลดอกตึกเวียนั่นจำเริงหลังก็เอาเนี่ยไปเกี่ยกันตราบะยังน่ากันแล้วยังเราประมาณไงนี้เรามันเคยเงินขมาวขมาวเอจิงมาหลงซะใบมาได้มันเนี่ยยังเราเรียนเรียนขวนเต้านะตอนนี้ยังเป็นเรื่องจุ่มเนื้อย้อมเตอร์ตันนึกบานหาการเปียเวเรียนเวเรียนเมนบอสสะสิทธิ์กิฮามประมาทเมืองเย่เรื่องเวียแจ้ว่าการปิดจองคายเมษาหรือมุนนี้เราอับราฮัมโกเมียนเรียกจำพิธีบนโจชนำขมายหรือพิธีบ้าวประเนตหรือปุถีพิสัยพระพุทธรูปหม้อพอโลกเอาเสื้อมาอาหารท้าเจ็ดหม้อพนมมาปีไข่กงพงทม
chấm ban tổ chức rung bị thi nị như kế đái làm nị lư thà lô áo xương cho tranh pi đầm này có miếng bằng bồn khmer chẳng chỉ sama chết nhưng mà miếng chỉ sama chết mặc dù rung bị thi bận rạng của cơ cơ thể chúng ta nhé đã chỉ cha tôm đã mình men lô phật thiên khi ban phật thá mà nuốt ban mặc dù rung tràn đang chậm lại và lương nâng mình đại thi bài xoài độ hai phần ở vậy thế nhiệm vì cam tiền bác nhân viên nhầm sẽ cho chúng ta biết thì ngồi nhớ Phật tử bỏ đi sát và thầy tiết tôi rút đa và tệ sân hó phun phun sát nâng sắc phun sát hó thế nô tôi bong mong pháp bì giống chân mà đám lô ưa chạy ra nâng mà đám có thì chô rùm vì thí nâng kê phong đài tạm ca anh chơi ngược nhầm đài từ nút cung phung tạc khoai khó không xoay rộp lô nè niên ngá đà Phật Na tôi tự cho chúa, tôi chia và tiền mấy chúng nó lộ ảo xương. Mà chúng cho hạt ngày một màu ái, nâu bài bà phút bà đề mà, thế có ớt mình cử lệch mơ tàu bà khóa đâm rồi bà ông mình bàn. Và nâng chí ai chúng cua tiền nà thế về chân này xa. Đi bà chịt hò mên, lộ ảo xương khăn nhầm khả ná. Mà chúng như vậy thà, dô quê xì móng màu chúng nó rất ngọ cao, bị khát bồ sát. Đại dưỡng, bạn khô sản phát sản phẩm chức nâng bất sản phẩm lực. Lúc thà, bà mình chưa thà chết mó, hãy tự được mình khám mơ đó. Bác cho mình tự lộn ngon, tự khám ở bạc mình xong nữa thế. Rất thét, rồi bác rất phục bạc mà, có sản phẩm riêng cai và xong xuân. Tớ, ta đáy sản phẩm, rồi hóa sản phẩm. Đã sản phẩm, cùng răng chạy, và riêng niên, mình cũng đáy thông chơi cho ngôi đáy được thiết. Mơ nhàng á, rốt sau phần là phía bình thường mà. Giống không kịch, mình mở đáy, tại ạp nê dùng đáy, với ác tư lê, tôi mơ mình bàn sắc. Giống vô rồi nì, mau nì dễ. Rốt áo xướng, có đây ở xe ông thà, bà mình chô chất, rồi phụt thủ rút ông nì thế. Phát nâng, vô tôi thơ bàn lăng, phơ cốt thoai, nó rửa đây rồi bọc quạt, bật miền sức, tặng phơ ấy của bàn, mình thay chân. Mình tên ái xe ông, trong vi quan chiêng, viên mình riêng tì anatomy rồi bỏ mình nụ, có tài bản năng. Chúng thật là vọt, sẽ là bệnh, trả lời phần thức phần thoát. Để ông phá, bệnh sổ rõng, về đồi cọc, rứ cờ, hình sức tổ chia, kể nét, rồi kể xa. Mình đôi, mình nụ mình nghe mà hạ chuẩn còn lại thế. Chúng mình thà, bệnh bất thân lẹ khả nạ nụ, khó tìm mình nụ bọn thật chuẩn còn lại. Ừ, mình nụ phòng xoay nâng. Rất tài, nực đài thà, à chiên chồng ráy, rất tài sắc, khói mà riêng về tôi xăm xuồn, mình ban tới thứ ấy, trong ban tới phần nâng ở ta. Phát ra nó mình dũ khi ông có bằng to cả hát về golf, đà chìa kỳ lá để khi ông chơi chân. Cảm đăng thà, à dũ chất sắp, xoài như ta ấy, về mình mềm mê rừng phân ấy thì thế, rồi bởi nhắc, cả bị khi ông, à dũ xài xâm hà tập xăm, nhầm sắp hát. Dây tờ tài cọp tờ tài non tờ tài trung. Rồi, về cuốn ba lâm đoàn bà đông, rập rôi cử rập bà. Thế đó chả hai, cho xóm hạt dàng tràn, sản xuất tài sập pháp. Tại khai khát dịch luôn, cần tờ bấy, cần tờ nhánh, tờ lại đoàn bà rôi cử rập. Thế là tờ phó, tư cọp tình lọ, cả thị khai ô sư phía. Nhưng thác bạp, rô tờ rì quân, rô khóa rô bò. Về xì mong, ạ tổ trẻ mò bì cùng phong thông, ta nguyên tên bàn bì bạch sát mọc nâng, có mình đánh, gặp được tức mùi, giống cùng lạc đáy sát đâm rồi, rồi sợi dông, nguyên cùng lặng, chạp sát bìa cầm mình bàn, chẳng có hâm bệnh dễ thế. Rồi sợi quân mọc đo sma rồ hô, đặt phức chông mà riêng đáy chì phí xe, mà riêng cần đáo, nhàng đáy nâng côn đáy. Nhàng đáy nâng có tỏa chọc, tự đập. Rồi vô mà riêng đại xuyên từ cơ hội về tớ và bộ tranh bí dân lạc của mà riêng. Mình tên, mà riêng là ổng về cả mà bị cả về gồ rồi bọc nhóm như thế. Ai về cấp chuôn mà, mình cả như dây bà mà rồi bọc nhóm, có mình đừng. Rồi hôn một tôi nâng cái này, chăm nó ta chứ đáy bật trong cái anh đáy. Thì đáy trong một bàn, tập ấy có mình nên cầm lắng, lợi ấy vắn của tớ để lợi mình ruột. Tôi phải khai tới chìa chân phì ca đã hái. Mình mít xuống khá nghĩa thà, chẳng bà rồi mây ạ khoang, nhưng mình chưa rừng nâng tích. Tôi ạ khoang với chìa mình nói chẳng rầy, chẳng chìa hình dùn chìa đời chàn,
miền lâu là dương chỉ khmai nên từ chăn bà rơ mây à mà nó áp bây rơi viên nó lại. Em nói tâm to hát cổ bi cổ vật chơ vai gó rơ nghệ cổ nhí. Hãy lỡ ní, càng tình nên cầm lăng lãng, tình tài hải, đòi xong mình xây thất năm, ở vậy đó, liệt tờ penetrate, tình là xây lý sơ văn, prap mau tờ tờ nó. Chẳng có đáp hải, liệt đáy, bán vinh, khá tờ hải. Hãy cho nên tờ rốt bao sạch, dù một đal, đôi là xong thuật, đal cà phì hà dơ plai xa nà môn bà. Hãy lỡ ní, dì tí mệt rây, lô bần đất gà phá tiền mệt, bạp xa ác bật, phùm nê rô bò lô, มาเอาขยมอ่านบ่ขยมนึงอ่านจูนสนับในไงสายจะจ่อไงนี่ขยมส่งโยกสมนาวไงขยมบานสุดเสดดำใบอ่านกาปีมาเสมอไงแต่ก็เด็กเลาะรอของหลังเป๊ะมาปีการุเริ่มจีเรียนสมาชิกบริยังเกิลหนึ่งบานใจเป็นโตมาวัดแค่นี้ก็ฮอตเลยทางนาดาประตูควอลควายในการติงสแนว จูนสมาชิกสมาคมเนี่ยสองเพลงไลฟ์โลกที่มันหายจะเท่าจะทอดรูปยาปีกามาราเตอร์มาเซนเจอร์เพื่อจับเวลาสำรับรู้ว่าจิตหลับอ่ะแต่เราจำสมเอาเอริเยชั่มกับจุยมาจำเจตายิ่งใบลายเยโมมันยังเกี่ยงใส่จะใส่เนี่ยในช่วงจำเจสนับยังได้สมาสมัยการเป็นสมัยเร่งแล้ว มันเหม็นปีนี้ปีนู้นเอาลงในมิจฉาทิฏฐิไปเรามันได้การไหลดังจากทางเดินเต่าจิตปีชนะไหมเราเปิดตาโลกอันเต่าปุ๋ยคิดตะกอตาประกาศเชื่อมนุษย์ระบาดตะกอหุ่นแต่เราองค์การโลกบอลบิสเนสเรียกการปีอัมเปอร์มันเติมเต่าองค์การโรคซีจุยโดปัดมุกเพราะรู้นักวางกระไดกรมกระซาระบองเวียกระไดกระดาวกระดับกรมหุ่นเรากรุบดีไซน์ในปีนี้จะกำได้ ได้ควอลควายปีตุนนะพอประหยัดเรื่องไว้หนูไรสักครั้งโอกาสควบชั่งปีในมรณะเพื่อวันโลกแก่ไหลหายดับการกระทำของนี่พุทธบริษัทในร้อนเราดารันอเมริกาอ๋อที่พิเศษทำไมเราลองบีชทางสระกำลังสัตย์เรียบจำเพื่อบนรถตู้กระสอบเราลงบันทึกระบาดสลับเต๋อจังนั้นอายุก่อนเราเขมร อาจจะช่วยด้านเศรษฐกิจมาบางยูชนำตมุกตีได้นะแต่สตรอว์มาชีดมาเพื่อเดินไปชีวิตวันโลกอย่างเอ็ดปนัยตรงนั้นเบาบางในมูลนิธิแกมเลยบางชาติตะบันประกาศชุนลำนังอัมพีพิธีบนนี้เมียนสกเลยติดต่อเต้าบ่ามันควบปีชนำจูโลกมันเด็ดแกมเลยเวียดนามต้องออกเหนือเจอประเทศจนขมายรอนเอากรองลอบบีช รัฐแคลิฟอร์เนียในสหรัฐอเมริกามันมุ่งไปเหนือจะไอกระชังตรอฟเฟอร์นกบนขวบปีชนำและไม่อดตื้อกระสอบจูนอยู่บนโลกเล็กแกมเลยและบานตัวมรณะเพียรอริยกาปีชนำกันเอาไปอาศัยด้วยบานจุบเรียจูนทางเลยสมกรุปอันเจียเนียดมิดจิตไงจังไรจึงอ๋อตัวรวมขนมกันเราไปที่บนนี้บานกรุบกรุบเหนือทั้งตัวโยกเราอ่านอีกฟังเรียนเรียนครูทอง กรรมวิธีบนไงอาทิตย์ดำมือร้อยทายประธรรมศาสตร์นำจอสำเร็จที่พระพุทธรายปีตอนกลางเรือสุดปีตอนแรกที่ประบายคายกะกระดาบ่ะติดกล่าวเนี้ยนอปรับไงเสียพิจารณาปีบนดับประบายมองดับเนตีปรึกนมัสการประรัตนาตรัยสมาเตียนเสริมมีมวลเปรซังจำรานเปรพระสันได้ทอเทศนาหนึ่งปีที่รับบาตรรุ่ย เวพัตตาหาเกณฑ์ดาวประสังเป็นเกจบรรจับกรรมวิธีบนและพระดาวบนคือพุทธบริษัทรณรงค์จารัตอเมริกชัยต่ออ๋อที่บนนี้ปรากฏเฟอร์เราขนมวัดเคมระปุติการามในอีปันมร้อยเวสต์วิลโลว์สตรีทลองบีชแคลิฟอร์เนียเก้าสับประมาณร้อยดับตุลสับพระมรหสุปีปุนโรจสุปีไปสับประมาณดับประมูล โซมอประคุณหนึ่งโซมออกคุณปัจจุบันอ่านจูนายจะได้สมเชยโลกในเนียนไปโจรวมกับใบอาคาร้ายบรรคุบกรุปีชนำให้ทายเดลโลบันดิตบรรเทาขมันกำเพลิงที่กองอังกระเรบว่าขวางบังสำรับกันดาทายกันดาสองคือทายของเทียที่ดับกะกระดาแต่ดำไรสำรวจเราการโจรวมบีบองปนขมาอเมริกัง
แต่มือจำนวนกับเธอการเงียนและการเขียนเติบค้างกุศลสนิทปานสำหรับเช็ดโยกไงอาทิตย์ที่ประเมยกับคณะเธอจะไงบนจำนวนไปบางทีเยื่อก็มันดังเฟื่องไปบางภาษาเชียงนิ่งเต้ทั้งเพื่อปาตุกรรมหรือก็เป็นนาเกดักน้องแต่เป็นท้ายบนคู่ในกาสำหรับโลมันดิตดอสโลดโบดแต่ตรมกันปัสปอร์เป็นวีซ่าใบกู้ตายทำไมยื่นยกง่ายดอมหาเมียนใจนี่เรียบจำเพื่อมหาปาตุกรรมจังเราเกล้าจังเราน้องประเทศเตรียมที่รัฐาภิบาลบางมุกเชี่ยตะกรปิดอาคารแต่บานรถเมียนโดนาชื่อท่าอืดอ่างเฮาชูบสำหรับจะชวนได้ดอเชียนสำหรับโลมันจะแกมเลยดาเวียมันได้สกอร์สนุเธอเล่นแต่เมียนเกจูลปาวิเล่นละคราวน์เนาปีมุกชาปาเป็นนี่ก่อนเราเหมือนจนหัวเป็นอะไรเด้แต่กาบักเมียนทำไมนาคิดกูรีรอกแทนการบ่มพ่อบ่มพ่อประเทศประเทศไม้กล่าวหลังมันได้ผู้อาชงไรแต่รับอำนาจที่บางสไตล์เอายุ่นครุกโครงกัมพูชีน้องอำเภอหางซานามุยและการเมียนขนมออกการนี้หนึ่งน้ำเมาเนาครัวถนัดท่อมเชียงใจจุนเนี่ยมาช่วยเกการไว้หายได้มันเตรียมแผนการเต้เกการนู่นไต่ไต่ดูร่ลุ่มยังเรียนไม่เรียนปีประวัติศาสตร์เรียนโซชานะพิจารณาหนึ่งกับใบบรรดาประวัติศาสตร์การเมียนล้างจำนาเตียนมุเตการพิจารณาปีป่อนกรม CFS ระบบชุมยาศึกมันเพื่อปฏิบัติการสักน้องหม่อมน้องดูรุมรุมหมาขวางตาหมวยปรึบแต่ขนมจำนาเมตบระบบคุณยาศึกก็เมียนหักไม้จังไรเราเรียกเคยลุยเคยเรียกเคยดีกะบนสะประสาเชียงประเทศจีนวิบันโยกการทำงานต่อพระสตรีสลายการวิชมาบาดมินอาสตรีดังครวนมุนกลายตัวจีกะได้โจดกน้องอันเจริญว่าผู้อ่านโตกลิ้งนกกาบาบ่าวตัวปฏิวัติรัฐประหารเนชเนี่ยคือเจวีเรชนตายบัดเพื่อเต้าประไรใช้เนี่ยไอ้คือเจชนกบจีดจีเจ้าเชียวเตี้ยมดูชนะมันนังเวลุกมันบักนังเจ็ดสันธาเอลดาวหายรถนี้จะตีเมตรัยย่อมบานตะตูกัตติยอกเอาบัญชังมาแตะนองออกกาดาวองกาซีดับเบิลเอคือเรียกจำเฟอร์เวติกาดาวอำนาจจำพวกประเทศกุรัตซิติเซนเอ็มพาวเวอร์เมนต์ฟอรัมนาวไอเมซันดิสตริกต์กอลเมนเซนเตอร์เนี่ยที่กรองอันนันเดลรัฐเวอร์จิเนียได้ยังปีการบัญชาการคิดทำมุกนี่ย้ำบ้านจุมเรียบหายจุมเรียบเกียรติจุมโฮลบอกย้ำหายคำเชื่อท่ารัวขมายแต่เนกมันระวังโดยปัจจัยเนี่ยนี้คือมันกลัวขมายประชิดการบัญชาการชดชดในปุ่มทำมนุษย์ยังไรดังนำโดยกำปูได้ริชานโดยอาขวางโดยคำเรียกคำเฟอร์มนุษย์ย้ำมันคลายใจเจียมมนุษย์แล้วอ้อหายนาวกาอัตรมสมพัวพวกมนุษย์ได้หนึ่งได้ดังหัวปิดดังท่าพวกอาคันเชยยวนเรียมันซ้ำเอายืนนี่ยีโรวีพอน้องกรมทางไล่เราเตยจอดจ้าสไฟรถมันมาใส่จมูกปูเวียนู่การไปยืนดังต้องออกเหนือตาเลยท่าอากรมโฮดเนตโตแล้วกรมพุ่งตะริงชานการไปเชยเทียดตะขนองจวดเจ้าในแห่งนภีมันได้ลายบานเชยยืนนภีเยี่ยมกลัวซ้ำหนึ่งเวทีย่อมส่งออกกุ่นจมพัวโลกผู้วิบวับได้บานยาพี่อันเจออย่างย่อมจะรู้มันจังอยู่บ่เพราะเจียได้ฟังหรือดากาทอดกำเนิดเจ้าก็ได้แต่โดยเด็กย่อมบาลานประกาศกาปีมาสมัยตาย่อมส่งปัจจัยโรคกำเนิดย่อมนักกาปีชายมุนตาย่อมส่งปัจจัยโรคกำเนิดย่อมเวียเจตูเตวมันข้อปีกำเนิดระบบเวียขมิ้นเจียจราเจนุสุนมาลายทั้งยามที่กาปลาอาสุรอาสุรสเวจาระบอกย่อมนั่งเพื่ออเวติการะบอกนั่งเพื่ออเวติกาการตูดนั่งเพื่ออเวติการะบอกโลกตัวตัวเนื้ออามาตัวตัวเนื้อกาอามามุกจำส้มเป็นเจ้ามราวตีตาหุ่นสันปันเลงพอกระดาวดักกระปะสังกระชีด
จับประเทียนปะประจังประเทียนปะประช่างดักกุกให้รวมเรียกคณะปะสังกัดเจียดเจ้าบาดลือดาโลกตำสุขาให้ดักดอเลงดาเฮยแต่นั่งประกอบให้ดอเลงเจียงไปกุกดักควางไว้เราเกี่ยวกับเพชรเมื่อเต่าลือดาไปอวดอ้างว่าอวดอ้างว่ามันคล้ายในนาเฮียนเธอไอเวียจังกัดจงงูกับกัดเต่าบรรดาตีวฟัดเสียก็เจ้าจังในเมื่อตาตุเทียตาไปหนึ่งการหลัง นั่นนี่อาควางหรือทวยเจมนุษย์อ๋อเจมูนึงกรรมกรรมการีนี่เรื่องวอลกี้อาจจะบอชนาวด์อาจจะนัดตายอยู่เหมือนการวอลกี้ไปใจลุยใจกะอาสัญญาทางจุนนี่จุนเนาะเจ้าไปเจ้าประทมาเราหลงงงเราเชื่อวิธีก็มันนั่งเจนี่ยี่ทำไม่ได้วิธีบอลเวียเคยทำเมื่อตะขานาก็ข้อหนอเลยจะเรื่องโรคการเงียเอา จีบรถหมายเถอะบรรดาเอาพวกวัดเวทเนียโรคการเถื่อในบ่อเต้มาสกเก้ยิธาจะเรื่องหล่อเพื่อเอาขมายเมียนบานควรเวียนั้นเวียสบายเมียนบานตัวสาวเวียแล้วจะมาไทยยังเคยนั่งอยู่เรื่องจุนเวียบรรดาเอายุนโจสกเนี่ยกลัวชีจำเพื่อให้ขณะนี้คุณแซนทัวร์จะอ่อนยังเคยให้ทางคุณแซนเวียมันจะติดทว่าจับกรรมสุขา ตะกุกจังดาวตุลาการก็เหมือนจันทร์กัดสกเดย์พอตัวอายาโทรบอกวิ่งเราเซิร์ฟองเกตรกมหอมันสันเคยแบบนึงก็มีได้ไปเฮียนจับตำนานเรียกแล้วมีอะไรไปไอ้กันสุดอ้างทำเงินกมหอเจ้าสุดใดแต่กมหอเจ้าสุดใดเนี่ยไปทานุ้งไปเจอสกเดย์ไฟกาไฟสมตระกาธรรมดาตุกันเนี่ยคอนโทรลมาไอ้ประเทศออสเตรเลีย เรียบรอบอัมพีชีวิตในโยบายตั้งแต่ปีเอ๋ยมาหรือบอลโลกหายไปโยกการอธิบายอัมพีชุมนุ่ยทางการอบรมปีสารัฐอเมริกเพื่อเฉพาะต่างมาให้ท่าโลกซุ่มกระลุ่มอยู่มวยสารัฐอเมริกน้องบุ๋มน้องจังดูรุมรุมเดียวนั่นก็มรดกโดยหุ่นขวางมาเยือนอาจจะตัวโยบายสิได้จำเป็นเชี่ยกำปองประชมนั่นก็สนะบัดบังประเทศรุ่งยุ่น เรียนรู้ครบชราละหอลองเว้นก็เมียนยุนเหมือนกับตั้งแต่ปีสมัยอาณานิคมยุ่มบรังได้คลายตั้งแต่ปีเอาดอลโกนสัตตาเยี่ยมมิดนังพวกยุ่นปรุนเป็นว่าประชุมอยู่มวยหนึ่งแม่ดักน้ำที่ไอ้โดยชาอันตรายเชียดอาควางอาเต่าไอ้เก่าโจลจมวยนานาก็เหมือนบานรัวเวียมันจะเป็นซาบรังหรืออังกฤษ เดี๋ยวเกมมองมียืดมวยวิเวทเฟอร์มิ่งมองมีมองเจริญเจนไตเคิร์นคุณควางอังกุยมันในไอ้ไลฟ์ปีเกเล่นเกมหรือก็เมื่อเฟซบุ๊กเฟซบอลยังนู้นตัวนี้คำตายเปิดวิเตอร์ฮานอยอันนี้มียืดยุนราวเนี่ยเลยใจยุนกีตาร์เวนียืดคือซาสำเนียงยุนหางเชิงคือยุนก็ไม่เนี่ยต้องเคยเลิกสาว หายเวียก็เลิกสาวแต่คุณโนปการะวายุนระบาดเลิกเวียบรรทบทัวเจียนไม่ดังนำขมายอาสมจะดับเวียนเยี่ยตการอ่องประจุมระบาดไม่ดังนำอยู่เทียยุนดับเวียจะหอมมัดอย่างเราแค่ตุกดะคนแต่เสมอบางมันจะเรียบเรียกย้ำก็สมรุมฤกษะย้ำก็สมรุมฤกษาโนทไงเศร้าที่ดับผมได้แค่ใส่หา แกกล่าวเลยเนาะนกพัดจันทร์ที่นกเรียบจำเพื่อพิธีเรียงเกียรติประตามเรียเรียตรีสมาวซอมือตกบุญร้อยเราหางแรงเนี่ยระบาดโลกเนี่ยตีกรงชาร์ลัตรัตนิวคาโรไลนาโกบํานาในการสไวน์โดไปใจเป็นนี่คือจังเมนลุยมือดมเธอการจู้จู้เกลืองย้อนระบาดแรงโกคือบุลโดเซอร์ แบกโหนึ่งแฟกเตอร์ตัวอ่อนเมียนสุพิษสะอาดรอหลานเรือหายสมบงคลังบังเพลบังเพลเรือหายสมบงคลังบังเพลตรงจังเรียบปัวเครื่องอุปกรณ์ทั้งหมดเอาสะอาดบาดฟาร์นิเจอร์สมช่วยโรนเนียงไปช่วยร่วมในบางก็ว่าแม้สายสับดลาแต่เป็นว่าบาดมันหนึ่งสมเรียลเนียนเมนเทนมันไม่จำเยปี บอสนาวด์มาเรื่องการบอสนาวด์ยังมันกู้แต่บอสนาวด์ระหว่างอุมฮะปีแคลิฟอร์เนีย
เราก็มีอัตบัตมุ่ยแต่ปัญหาเรื่องบัตรบัตรนาหรือเมนบัตรนาในฟองได้ยำจังดังหน้าตากัดเมนอยู่เบาอย่างน่ะน่าจะได้ to vote or not to vote การบัตรนาสกอลไงมาไปประมูลการคณะพิพันธ์มาทำไรบางฝ่ายจะเจอจนมาเจ็ด นอโลกเนี่ยโยบายรำจุงวิ่งสวายโลกจำในเรื่องครุ่นไอ้หรือตัวเจียประเทศนบัตชลเนี่ยองค์กรพองได้ไอ้ต้องจิกาบัชนาสกอลชนำไทยออกไปวงวนจากนาปีปันอัปรมัยนุบัชนาหรืออัตตบัชนาสมอันยัดบับบูบังบุญขมายสักตาตรุษตรุษมุ่นหนึ่งสมบัติ มวยเจ็บเหล่ากาเกตาไงมาไปประมวลการณ์ปีปันต์ประมัยขมุกนี้ยึดไงดับเบิลขมาไอตบบัชนาชเรือแต่งตั้งดำนางเรียกแต่ก็รู้ตามการสังเกตบอกย่อมจำเคยท่าตั้งตะปิคายเมซ่าปันประมวลโดยจัดสรรมดอลหนึ่งการละปาริชัยสำเนนี่ขมาเยอะมันดาวนีนดำนางเรียกเลยเปลี่ยนตาดำนางปะรวมเมปะไอดอกดอกโด ดอกโดประเทศเนี่ยดำนางบางดังเช่นมันไม่ซื้อโปรดักเนี่ยบัชนาทองเทเนี่ยมันซื้อบัชนาเมียนอำนาจรัมเชอร์ปะตะปนอไปใช้การบัชนาปีปันดับประมัยไอโอเคแต่งตั้งดำนางครุ่นบรรยากาศเต้าปีรับประกันกระเชียบบังเกิลหุ่นแซนจำติดเจ้าการบิดแคร์ดับประมวยวิจิกาปีปันดับประมปีกล่าวบัดเจ้ามันดังเรื่องปีทงสมรามเลยนะ เพราะถ้าบางคุกคิดจะมวยประเทียนปะคือกรรมสุขาทำไมรุมลุมปะกันนำนาทีรุมเลปะดอกหดสิทธิ์เพื่อนโยบายปีมันเตรียมจันทร์ขบวนระบบปะจำนวนระดับพรมใบเนี่ยจับกรรมสุขาได้กบอย่างรุ่มเพยเป็นตาเป็นน้องอาสนะสมาชิกหรือพิฮาสุปรามนั่งดำเนินกรรมสุขาคุมสังกัดปรามปันปีก็เท่าคุณแสนฟลอมโยนายไม่เนี่ยมองเมื่อขณะปะสังกัดเจ็ดเวง ปะนี่มันเตาหุ่นสายรุมเรย์รวยสายเตาไฮนักกล่าวประเทศบาสังเกตปีประลายตึกซอยเตาจำหาเคยรูปเพียรนโยบายอัตเคียนอัตเคียนเพราะหาเคยรัดเพลิงปีบาจราตุสเนียเลยเพลาแต่มุยกิจมันรู้ปีกาบอกเนี่ยเลยรัดเพลิงมือตุกเนี่ยตะบอชนาว เรียอาเราเพิ่งมือเทียบตุกเนี่ยไปฮิกาผมเต้าบอชนาวเราเพิ่งมาเมียนเปรียบเพียงเราเพิ่งมาจำนวนนี้สมตุกจูนปวดขมายเจเนี่ยสมไรกระจกแล้วน่าก็เมียนเซตอัมเปียวเนียวปวดขมายไอเต้ารื้อเหมือนเต้าบอชนาวโดยที่นี่ปวดขมายเจเนี่ยสมไรเดสนาครุ้นดาวครุ้นไอมาเหมือนเมียนกาคุ้มเรียงของไอเต้าบอชนาวรื้อเหมือนเต้าบอชนาวดาวสมนวนนี้หรือทราบความเป็นย่อมสมอนุญาตเลิกโยกแต่พอลจงจับเมากระบองวิเพีย ก็เจียปวดขมายบุญเรียนนะก็เจียปวดขมายบุญพรำเรียนเนี่ยเต้าบัชนาเอาปะกราวปีปะปเจียจนหรือจังอ้อเนี่ยเด็กเสียปะปเจียจนกรมนิยุนบรรทบปะปเจียจนกรมนิยุนบรรทบหนึ่งเข้าครับอำนาจต่อตะมุกระได้หรอกระดันแต่หุ่นแสนโคตรมุกมอดเลยชาอันไรเสียแต่ปนอมาตราตรงนี้สุธาตาหุ่นแสนชื่อกบาลหรืออ่อนหุ่นแสน จะทอยบานหรืออ่อนมันได้ไปเชื่อสร้างนโยบายปีสกอลวิจัยไรต่อไรตึกซอยสไลท่าออดดีออดโฟลด์เนี่ยตัวคุณแสนจะเนี่ยระบายคุณแสนบางสำหรับเจ็ดดะทกรู้ใจนี่ยัยตามระบายปุกโพเกอร์กีธาอาร์ม all in อันในทางดะทกคุณแสนบางมุกโดยชาอันตรายเจ็ดเป็นแต่คุณแสนจะมาเชื่อเมนเนี่ยรู้ตัวมุกมันชอบ มันเดือดหอยไหลเราจึงเตาใจเตาดำเนินการมีลางกล่าวไงมาไปบนการกระดาปีปันดับประมัยไอ้พวกจำลายมันจันเคิร์นตายโรคจำลายมันจันเคิร์นโซมันจับอัตบัตินิสักกระกรับลอยตังสุนัวธาลอยตังเทียสุนัวธาบัดเดย์เทชเนียไอ้กูเดย์บรรทออทิศดำเบชเนียไอ้เทียบรรทออกาโปรเมียน เมื่อสาวบ่มเปะชมกันอาปะตัวมือจำนวนนู่เวียหนึ่งดอลเราจำในใจดอลจีดหนึ่งดอลกลมครุ่นประติกประดาษาเนี่ยมาสไรเจ้าอมหะ
ngày 30 mịt khổ ná bị phân đập phẩm bệnh. Ở lúc này miệng mình sắp cái tí cổ rạp án, nếch cả dục trâu nà đá, chẳng quý ngọt lọt đê tâm thích. Tôi ta nên phía mà ai mình to và, ô, chú vịt vịt tình nghĩa đấy, tôi bỏ xin nào rư mình tôi bỏ xin nào, chứ khơi đấy, ta, tôi sẽ bỏ rư mình bỏ, hạc khoang việc cả nồng nấu cả năm nay tôi tự tiên. Vì thế này, chúng tôi bỏ xin nào để hát thử ấy luôn này miền. Riêng là riêng của tôi cứ khmai bác bao ở mùi nà cô, các khmai hiên đi. Khmai đó có là môn trao lang thơ cả, phát đô đặc luôn anh đi, chúng ta quên lâu đi bà. Mách bàn diện chẳng. Đó, thế này chắc chỉ cái đấy chó, như tốt ta mà nơi lùng ngon thành chẳng được chó. Như tùm xa mà nó ở hiên ấy, đôi phụ nè đi chá, phụ tì hiên. ตัวโยธีนอกสกมายสัตย์ไทยแม่ปุ๊ปเปาปีปฏิกราวโดยสามสมบัติเองนั้นก็เป็นบางกายแล้วบ้างนั่นคือไม่ได้ลงมาจ้าจังครึ่งจังซับสมชื่นว่ะโดยระบองอุมหะธาปฏิกราสาขยมมาสไรสมชื่น